الشيطان الرجيم. بسم الله الرحمن الرحيم. والعصر. إن الإنسان لفي خسر. إلا الذين آمنوا وعملوا الصالحات وتواصوا بالحق وتواصوا بالصبر. صدق الله العظيم. بسم الله الرحمن الرحيم. މި ރަސްމިއްޔާތުގެ ޝަރަފުވެރި މެހެމާން، ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، މިނިސްޓަރ އޮފް ހޯމްލޭންޑް ސެކިއުރިޓީ އެންޑް ޓެކްނޮލޮޖީ، އޮނަރަބަލް ޢަލީ އިޙްސާން، ކަމިޝަނަރ އޮފް ޕޮލިސް އިސްމާޢީލް ނަވީން، ނޫނު މިލަދޫ ކައުންސިލްގެ އިދާރާ، ނޫނު މިލަދޫ ކައުންސިލްގެ ރައީސް އަލްފާޟިލް ޢަބްދުލް މަޖީދު މުޙައްމަދު، ރައްޔިތުން މަޖިލީހުގެ ޢިއްޒަތްތެރި މެމްބަރުން، ފެނަކަ ކޯޕަރޭޝަން ލިމިޓެޑްގެ މެނޭޖިން ޑިރެކްޓަރ، މޭޖާ ރިޓަޔާޑް މުޙައްމަދު ނަޖާހް، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރިން، ނޫނު މިލަދޫގެ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މި ރަސްމިއްޔާތަކީ ދިވެހި ސަރުކާރުގެ ފަރާތުން ދިވެހިރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ ފުލުހުންގެ ޚިދުމަތް ދިނުމަށްޓަކާ ކުރެވެމުންދާ މަސައްކަތުގެ ތެރެއިން ނޫނު މިލަދޫގަ ފުލުހުންގެ މަރުކަޒު އިމާރާތްކުރުމުގެ ޢަމަލީ މަސައްކަތް ރަސްމީކޮށް ފެށުމަށްޓަކާ ބޭއްވޭ ރަސްމިއްޔާތު. ނޫނު މިލަދޫގަ ފުލުހުންގެ މަރުކަޒު އިމާރާތްކުރުމުގެ މަސައްކަތް ރަސްމީކޮށް ފެށިގެންދާ މި ތާރީޚީ ރަސްމިއްޔާތު ޝަރަފުވެރިކޮށްދެއްވާ ކަމަށްޓަކާ، ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށާ އެންމެހާ ޙާޟިރުންނަށް މަރުޙަބާ ދަންނަވަން. އެންމެހާ ޙާޟިރީން، މި ރަސްމިއްޔާތުގެ އެންމެ ޚާއްޞަ ނަންބަރު ކަމަށްވާ ނޫނު މިލަދޫގަ އިމާރާތްކުރާ ފުލުހުންގެ މަރުކަޒުގެ މަސައްކަތް ރަސްމީކޮށް ފައްޓަވާ ދެއްވާ، ފުލުހުންގެ މަރުކަޒުގެ ބިންގާ އަޅުއްވާ ދެއްވުމަށްޓަކާ، މިނިސްޓަރ އޮފް ހޯމްލޭންޑް ސެކިއުރިޓީ އެންޑް ޓެކްނޮލޮޖީ، އޮނަރަބަލް ޢަލީ އިޙްސާންގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. އަރިހުގަ ކަމިޝަނަރ އޮފް ޕޮލިސް، މިލަދޫ ކައުންސިލް އިދާރާގެ ރައީސް، އަދި ފެނަކަ މެނޭޖިން ޑިރެކްޓާގެ، ފެނަކަ ކޯޕަރޭޝަން ލިމިޓެޑްގެ މެނޭޖިން ޑިރެކްޓާ ވަޑައިގެން ދެއްވުން އެދި ދަންނަވަން. އަދި އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމައަށް މި ގެނެސްދެނީ ނޫނު މިލަދޫ ފުލުހުންގެ މަރުކަޒު އިމާރާތް ކުރުމުގެ ޢަމަލީ މަސައްކަތް ފެށުމުގެ ރަސްމިއްޔާތު. ބިންގާ އަޅުއްވާ ދެއްވީ ހޯމްލޭންޑް މިނިސްޓަރ ޢަލީ އިޙްސާން. އަދި ފުލުހުންގެ މަރުކަޒު މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ ޤާއިމް ކުރުމަށްޓަކާ ކުރިއަށްގެންދާ މަޝްރޫޢުގެ ދަށުން މިރަށުގައިވެސް ފުލުހުންގެ މަރުކަޒު އިމާރާތްވެގެން މިދަނީ. މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ ފުލުހުންގެ މަރުކަޒު ޤާއިމް ކުރުމަށްޓަކާ ކުރިއަށް ގެންދާ މަސައްކަތުގެ ދަށުން މިލަދޫގަ ފުލުހުންގެ މަރުކަޒު އިމާރާތްވެގެން ދިޔުމުން މިރަށުގެ އަމާން މުޖުތަމަޢެއް ބިނާ ކުރުމަށްޓަކާ ކުރަމުން އަންނަ މަސައްކަތްތަކަށް ކުރިއެރުންތަކެއް ލިބިގެން ދާނެ. އަދި މި ހުރިހާ ރަށެއްގެވެސް ރައްޔިތުންނާ ވީހާވެސް ގާތުން ފުލުހުންގެ ޚިދުމަތް ފޯރުކޮށްދިނުމަށްޓަކާ ކުރިއަށް ގެންދާ ޚާއްޞަ މަޝްރޫޢެއް. މި މަޝްރޫޢުގެ ދަށުން މިއަހަރު ޑިސެމްބަރު މަހުގެ ނިޔަލަށް ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ ފުލުހުންގެ މަރުކަޒު އިމާރާތްކޮށް ނުވަތަ ފުލުހުންގެ ޚިދުމަތް ދީ ނިމޭނެކަން ދާޚިލީ ސަލާމަތާ ފަންނިއްޔާތާ ބެހޭ ވަޒީރު ޢަލީ އިޙްސާން ވަނީ ވިދާޅުވެފަ. އަދި ފާހަގަކޮށްލެވޭ ކަމަކީ، ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން ފުލުހުންގެ މަރުކަޒު އިމާރާތްކުރުމުގެ މަސައްކަތް ފެށުމުގެ ރަސްމިއްޔާތުގައިވެސް ބައިވެރިވެވަޑައިގަންނަވާކަން. އަދި މިގޮތުން ހަމަ ފާހަގަކޮށްލެވޭ މިރަށުގަ މި ޤާއިމް ކުރެވޭ ފުލުހުންގެ މަރުކަޒާ އެކީގަ މިރަށުގެ ރައްޔިތުންނަށް ފުލުހުންގެ ޚިދުމަތް ރައްޔިތުންނާ ވީހާވެސް ގާތުން ފޯރުކޮށްދެވިގެން ދާނެކަން. އަދި މިހާތަނަށް އައިރުގަ މަދު ރަށެއްގަ ފުލުހުންގެ ޚިދުމަތް ނުވަތަ ފުލުހުންގެ މަރުކަޒު ބިނާވެފަ ނެތީ. އެހެންކަމުން އެ ރަށްރަށަށް އިސްކަން ދީގެން މި މަޝްރޫޢު މި ކުރިއަށް މި ގެންދަނީ. ތިބޭފުޅުންނާ ހަމައަށް ގެނެސްދެމުން މިދިޔަ ކަވަރޭޖް މިހާ ހިސާބުން މި ކުރުކޮށްލަނީ. ކުރިއަށް އޮތީ މިރަށުގެ ރައްޔިތުންނާ ރައީސުލްޖުމްހޫރިއްޔާ ބައްދަލުކުރެއްވުން. އެ ބައްދަލުކުރެއްވުން ވަގުތުން ގެނެސްދެވޭނެ ވާހަކަ ދަންނަވަން. ވައްސަލާމް ޢަލައިކުމް.